그래, 물이야. 물을 통해서 몸이 바뀐 거야. 앞장서, 그 호수로. 그냥 내가 어쩌다 빠졌는지 기억이 안 나서 가보는 거야, 어? 못 빠지게 맞고 난리 칠 것 같은데. 근데 제대로 가고 있는 거 맞아? 다 왔습니다, 마마. 저 바위 티가 그 호수에 온대. 기습이다. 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 돌아가자. 내 삶으로, 소중한 내 몸으로. 이젠 착한 일도 가끔 할게요. 하느님, 부처님, 성모 마리아님. strongerilda. 아아雪들아 이 맛이 나는 물.